कुंद बिहारी यशोदनंदन प्रजन रंजन यमुना तीरा वनचारी। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा प्रभु जी। हरे कृष्ण माता जी, हरे कृष्ण। हरे कृष्ण हरे कृष्ण। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी। हरे कृष्ण माता जी, हरे कृष्ण। ओम नमो भगवते वासुदेवाय। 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 ओम भगवते वासुदेवाय। नारायणं नमस्कृत्य नारायणं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेषु भद्रेषु नित्यं भागवत सेवया भगवती उत्तम श्लोके भक्तिर्भवती नैष्टिकी। श्रीमद् भागवतम प्रथम स्कंदम अध्याय 12 श्लोक 7। माथुर्गर्भगतो वीरः तदा भृगुनंदन ददर्शा पुरुषं कञ्चित् दह्यमानो अस्त्र तेजसा। मातुः तल्ली गर्भमुन गतः निलिचियुंड वीरः वीरुडैन
వీరుడైన సహ పరీక్షిత్తు సహ పరీక్షిత్తు తదా ఆ సమయమున తదా ఆ సమయమున భృగునందన భృగుతనయుడ భృగునందన భృగుతనయుడ దదర్శ దర్శించెను దర్శించెను పురుషం శ్రీకృష్ణ భగవానుని శ్రీకృష్ణ భగవానుని కంచిత్ వేరొకరు వేరొకడు దహ్యమానః దహింపబడుటచే వ్యతనుంది దహ్యమానవ దహింపబడుటచే వ్యధనొందును అస్త్ర బ్రహ్మాస్త్రము బ్రహ్మాస్త్రం తేజస ఉష్ణము ఓ భృగునందన శౌనక మహావీరుడైన పరీక్షిన్ మహారాజు తల్లి గర్భమున నిలిచి అశ్వత్థామచే ప్రయోగింపబడిన బ్రహ్మాస్త్రము యొక్క తేజము వలన వ్యతచెందు సమయమున పరమపురుషుడు తన చెంతకు అరుదెంచుచున్నట్లుగా గాంచెను. ఓ భృగునందన శౌనక మహావీరుడైన పరీక్షిన్ మహారాజు తల్లి గర్భమున నిలిచి అశ్వత్థామచే ప్రయోగింపబడిన బ్రహ్మాస్త్రము యొక్క తేజము వలన వ్యతచెందు సమయమున పరమ పురుషుడు తన చెంతకు అరుదెంచుచున్నట్లుగా గాంచెను. భాస్కరమణి మత చదవండి. హరే కృష్ణ ప్రభుజీ. భాష్యము. మృత్యువనగా దాదాపు 7 మాసములు సుషుప్తి యందు నిలుచుట వంటిది. జీవుడు తన కర్మానుసారము తండ్రి వీర్యమును ఆశ్రయించి తల్లి గర్భమును చేరి కోరిన దేహమును పొందును. మనుజుని పూర్వకర్మను అనుసరించి వివిధ దేహములను పొందుటలో జన్మ సిద్ధాంతం ఇదియే. సుషుప్తి నుండి బయటకు రాగానే గర్భము నుండి బంధింపబడి ఉండుటను గాంచి అతడు మిగుల అసౌకర్యమునకు గురి అయి దాని నుండి బయటపడి కోరును. కొన్ని మార్లు అదృష్టవశాత్తుగా అటువంటి ముక్తి కొరకై అతడు భగవానుని ప్రార్థించును. పరీక్షిన్ మహారాజు తల్లి గర్భమున ఉన్నప్పుడు అశ్వత్థామచే ప్రయోగించబడిన బ్రహ్మాస్త్రంచే కొట్టబడి దాని తేజమునకు ఎదనొందెను. కానీ అతడు పరమ భక్తుడైన కారణమున శ్రీకృష్ణ భగవానుడు శీఘ్రమే తన శక్తి ద్వారా గర్భమున ప్రవేశించెను. ఆ సమయమున ఎవరో తనను రక్షించుటకు అరుదించినట్లుగా బాలుడు కాంచగలిగెను. సహజముగా మహావీరుడైనందునే బాల పరీక్షిత అసహనమైన వేడిమిని కూడా సహించుకొనగలిగను. కనుకనే ఇచ్చట వీర అనే పదము ప్రయోగింపబడినది. హరే కృష్ణ ప్రభుజీ. అంగుష్టమాత్రం అమలం స్ఫురత్ పురటమౌలినం అపి వ్యదర్శనం శ్యామం తడిత్ వాససం అచ్యుతం అంగుష్ట బొటన వేలు పరిమాణము మాత్రమే అమలం దివ్యుడు స్ఫురత్ తేజోమయమైన బంగారు మౌలినం అపీవ్య మిగుల సుందరము శ్యామల వర్ణము తడిత్ మెరుపు వంటి వాససం వస్త్రము అచ్యుతుడు భగవానుడు కేవలము అంగుష్ట మాత్ర పరిమాణములో ఉన్నను దివ్యుడై కనిపెట్టెను.
అతడు మిగుల సుందరమును శ్యామల వర్ణమును అచ్యుతమును అగు దేహమును కలిగి ఉన్నట్లుగాను మెరుపు వంటి పీత వస్త్రమును తేజమయమైన సువర్ణ కిరీటమును దాల్చినట్లుగాను బాలుడు గాంచెను. భగవానుడు భగవానుడు కేవలము అంగుష్ట మాత్ర పరిమాణములో ఉన్నను దివ్యుడై కనపట్టెను. అతడు మిగుల సుందరమును శ్యామల వర్ణమును అచ్యుతమును అగ్గు దేహమును కలిగి ఉన్నట్లుగాను మెరుపు వంటి పీత వస్త్రమును తేజోమయమైన సువర్ణ కిరీటమును దాల్చినట్లుగాను బాలుడు గాంచెను. శ్రీమద్దీర్ఘ చతుర్బాహుం తప్త కాంచన కుండలం క్షతజాక్షం గదాపాణిం ఆత్మనా సర్వతో దిశం పరిభ్రమంతం ఉల్కాభాం భ్రామయంతం గదాముహుః. శ్రీమత్ కలిగి దీర్ఘములైన చతుర్బాహుం 4 భుజములు తప్త కాంచన కరిగిన బంగారు కుండలం కుండలములు క్షతజ అక్షం రక్తారుణ నేత్రములు గదాపాణి గదను ధరించిన వాడు ఆత్మనః స్వీయ సర్వతః సర్వదిక్కుల దిశం చుట్టూ పరిభ్రమంతం తిరుగుచు ఉల్కాభాం ఉల్కవలే భ్రామయంతం త్రిప్పుచు గదాం గదను ముహుః మాటి మాటికిని. భగవానుడు చతుర్బాహువులను తప్త కాంచన కర్ణ కుండలములను రక్తారుణ క్రోధ నయనములను కలిగి ఉండెను. అతడు అటునిటు చరించుచుండగా అతని గద ఉల్క వలె అతని చుట్టూ నిరంతరము ప్రమించెను. భగవానుడు చతుర్బాహువులను తప్త కాంచన కర్ణ కుండలములను రక్తారుణ క్రోధ నయనములను కలిగి ఉండెను. అతడు అటునిటు చరించుచుండగా గద ఉల్క వలె అతని చుట్టూ నిరంతరము పరిభ్రమించెను. చంద్రావతి మాత చదవండి. హరే కృష్ణ ప్రభుజీ. భాష్యము. ఆదిదేవుడైన గోవిందుడు తన ప్రధాన విస్తృతాంశము ద్వారా బ్రహ్మాండమునందు ప్రవేశించి పరమాత్మ రూపమున ప్రతి జీవి హృదయమందేగాక భౌతికాంశమునందలి ప్రతి అణువునందును ప్రవేశించునని బ్రహ్మ సంహిత అధ్యాయం 5 నందు తెలుపబడినది. ఈ విధముగా దేవదేవుడు తన అచింత్య శక్తి ద్వారా సర్వవ్యాపి అయి ఉన్నాడు. కనుకనే అతడు తన భక్తుడైన పరీక్షిత్తును రక్షించుటకు ఉత్తర గర్భమున ప్రవేశించెను.
తన భక్తులు ఎన్నడూనూ నశింపరని శ్రీకృష్ణ భగవానుడు భగవద్గీత 9.31 ఎందు ఆశ్వాస మొసగి ఉన్నాడు. భగవానుచే రక్షింపబడి ఉండేది కారణమున భగవద్భక్తులను ఎవ్వరునూ వధింపలేరు. అదే విధముగా భగవానుడు సంహరింపగోరిన వాణిని ఎవ్వరునూ రక్షింపలేరు. ఈ రీతి శ్రీకృష్ణ భగవానుడు సర్వశక్తిమంతుడు కనుకనే కోరినట్లుగా రక్షణము సంహారము కావించుచుండును. భక్తుడైన పరీక్షిత్ మహారాజునకు అతని ఇబ్బంది పరిస్థితి తల్లి గర్భమున యందును ఆ దేవదేవుడు తగిన రూపములో దర్శనీయుడయ్యను. వేలాది విశ్వముల కన్నను అతి పెద్దగా రూపమును దాల్చగల శ్రీకృష్ణ భగవానుడు అణువు కన్నను అతి సూక్ష్మముగా మారగలడు. కరుణాంతరంగుడైన అతను పరిమితుడైన జీవుని సృష్టికి తగినట్లుగా మారుచుండును. అనంతుడైన అతడు ఏ విధమైన గణకునకు సరిపోవునట్టివాడు కాడు. మనము ఆలోచింపగలిగిన దానికన్నను అత్యంత ఘనముగా రూపొందగలన అతడు మనము ఊహింపగలిగిన దానికన్నను సూక్ష్మముగా మారగలడు. కానీ అటువంటి అన్ని పరిస్థితుల యందును అతడు సర్వశక్తిమంతుడైన పరమ పురుషుడే. ఉత్తర గర్భమున అంగుష్ట మాత్ర విష్ణువునకు వైకుంఠధామమున గల పూర్ణ నారాయణునకు ఏమాత్రము భేదము లేదు. శక్తి లేనట్టి పలువురు భక్తుల నుండి సేవను స్వీకరించే ఉద్దేశ్యముతోనే అతడు అర్చా విగ్రహ రూపమును అనగా ఆరాధనీయ శ్రీమూర్తి స్వీకరించును. అర్చా విగ్రహం భౌతిక మూలకములతో తయారైన భగవానుని శ్రీమూర్తి యొక్క కరుణచే భౌతిక జగమునందు గల భక్తులు ఇంద్రియాగోచరుడైన భగవానుని సులభముగా చేరగలరు. కనుకనే భౌతిక భావనము కలిగిన భక్తులు అర్చా విగ్రహమును సంపూర్ణమైన ఆధ్యాత్మిక రూపముగా స్వీకరింపవలెను. దానినెన్నడూను భౌతికమని భావింపరాదు. బద్ధజీవుని విషయమున ఆత్మ అనాత్మలకు భౌతిక పదార్థం అపార భేదమున్నను భగవాని విషయమున మాత్రము అవి రెండును అభేదములు. శ్రీకృష్ణ భగవానుని విషయమున సమస్తము ఆధ్యాత్మికమే అయినట్లు భగవానునితో సన్నిహిత సాహచర్యమున శుద్ధ భక్తుని విషయమునందును ఆధ్యాత్మిక స్థితికి అన్యమైనది వేరొకటి ఉండదు. హరే కృష్ణ ప్రభుజీ. అస్త్రతేజః స్వగదయా నిహారం ఇవ గోపతిః అమంతం సన్నికర్షే పర్యైక్షత కైతి అసౌ. అస్త్రతేజః బ్రహ్మాస్త్ర తేజము. స్వగదయా తన గదతో. నిహారం ముంచుతెరను ఇవ వలె. గోపతి సూర్యుడు. విధమంతం నశింపజేయు కార్యము. సన్నికర్షే చింతన. పర్యేక్షత వీక్షించుచున్న. కహ ఎవరు. ఇతి అసౌ అతడు. సూర్యుడు మంచు తెరను నశింపజేయు భగవానుడు ఆ విధముగా బ్రహ్మాస్త్ర తేజమును నశింపజేయుటలో నియుక్తుడు కాగా బాలుడు అతనిని గాంచి అతడు ఎవరై ఉండునా అని ఆలోచించెను. సూర్యుడు మంచు తెరను నశింపజేయు భగవానుడు ఆ విధముగా బ్రహ్మాస్త్ర తేజమును నశింపజేయుటలో నియుక్తుడు కాగా బాలుడు అతనిని గాంచి అతడెవరై ఉండునా అని ఆలోచించాను. విధూయ తదమేయాత్మా భగవాన్ ధర్మగుప్తిభుః
ఇష్టో దశమాసస్య తత్రైవాంతర్దధే హరిః విధూయ పూర్తిగా నశింపజేసి తత్ దానిని మే యాత్మా సర్వత్ర వసించు పరమాత్ముడు భగవాన్ శ్రీకృష్ణ భగవానుడు ధర్మమును రక్షించువాడు విభుః గణుడు నిశతః గంచుచుండగా దశమాసస్య దిక్కులను వస్త్రములుగా దాల్చినవాడు తత్ర ఏవ అచ్చట ఆ సమయముననే అంతర్ధానం అదే అయ్యేను శ్రీకృష్ణుడు ఆ విధముగా శిశువు వీక్షించుచుండగా ప్రతివారి హృదయమందని పరమాత్ముడును ధర్మాత్ముల రక్షకుడును సమస్త దిక్కులలో వ్యాపించువాడును దేశ కాలాతీతుడను అగు పూర్ణ పురుషోత్తముడగు శ్రీకృష్ణ భగవానుడు క్షణములో అదృశ్యుడయ్యాను. ఆ విధముగా వీక్షించుచుండగా ప్రతివారి హృదయమునందలి పరమాత్ముడును ధర్మాత్ముల రక్షకుడును సమస్త దిక్కులలో వ్యాపించువాడును దేశ కాలాతీతుడును అగు పూర్ణ పురుషోత్తముడగు శ్రీకృష్ణ భగవాను క్షణములో అదృశ్యుడయ్యను. హిమసుధమత చదవండి. హరే కృష్ణ ప్రభుజీ. బాల పరీక్ష దేశ కాలములచే పరిమితుడైన జీవుని కాంచుటలేదు. భగవానుడు జీవుల నడుమ అపార భేదము కలదు. కనుకనే ఇచ్చట శ్రీకృష్ణ భగవానుడు దేశ కాలాతీతుడైన వానిగా పేర్కొనబడినాడు. జీవుడు గుణరీత్యా భగవానునితో ఏకమైనను పరిమాణ రీత్యా ఆత్మ మరియు పరమాత్మల నడుమ గొప్ప భేదము కలదు. జీవేశ్వరులు ఇరువురును సర్వత్రా వ్యాపించిన వారు భగవద్గీత యందు ఏన సర్వమిదం తతం తెలుపబడినను వారి వారి సర్వ వ్యాపకత్వములందు భేదము కలదు. జీవుడు లేదా ఆత్మ ఒక దేహమునకు మాత్రమే పరిమితమై ఉండగా పరమాత్మ దేశ కాలాతీతముగా సర్వత్రా వ్యాపించి ఉన్నాడు. సామాన్య జీవుడు తనకున్నటువంటి సర్వ వ్యాపకత ద్వారా వేరొక జీవునిపై ప్రభావమును చూపలేడు. కానీ పరమాత్ముడు అన్ని ప్రదేశములపై అన్ని కాలముల యందు సమస్త జీవులపై తన ప్రభావమును అనంతముగా చూపగలడు. ఆ రీతి దేశ కాలాతీతముగా సర్వత్రా వ్యాపించి ఉండట చేతనే అతడు పరీక్షన్ మహారాజు యొక్క తల్లి గర్భమున ప్రవేశింపగలిగెను. ఇచ్చట ఆ దేవదేవుడు ధర్మాత్మను రక్షించువానిగా పేర్కొనబడినాడు. కృష్ణునికి శరణుజొచ్చడి ప్రతి జీవియు ధర్మాత్ముడే. అటువంటి మహాత్ముడే అన్ని పరిస్థితుల యందును భగవానుడికే రక్షింపబడును. అధర్మవర్తులైన వారి పాపములను బాహ్యశక్తి ద్వారా శాళితము చేసేది కారణమున అతడు వారికి పరోక్షముగా రక్షకుడై ఉన్నాడు. శ్రీకృష్ణుడిచట దిక్కులను ధరించిన వానిగా తెలుపబడినాడు. అనగా దశదిక్కులనుడి వస్త్రములను ధరించిన వాడిని అర్థము. సర్వత్రా నిలిచి ఉండి ఎచ్చట నుండైనను ప్రత్యక్షమగుట లేదా అదృశ్యమగుటను అతడు తన సంకల్ప మాత్రమున కావింపగలడు. పరీక్షిత్తు దృష్టి నుండి అతడు అదృశ్యమయ్యనగా ఎచ్చటి నుండో వచ్చి అచ్చట ప్రత్యక్షమైనని భావము కాదు. వాస్తవమునకు అతడు అచ్చటే ఉన్నాడు. అదృశ్యమైన బాలుని దృష్టికి అగోచరమైనను ఆ దేవదేవుడు అచ్చటనే నిలిచి ఉండను. ఈ తేజోమయమైన భౌతిక ఆకాశపు ఆచ్ఛాదనము కూడా తల్లి వంటి ప్రకృతి యొక్క గర్భమై ఉన్నది.
సర్వజీవులకు తండ్రి అయిన శ్రీకృష్ణ భగవానునిచే మనమందరము ఆ తల్లి గర్భంలో ఉంచబడితిమి. అట్టి దేవదేవుడు ప్రకృతి గర్భము అంటే దుర్గాదేవి గర్భంతో సహా సర్వత్రా నిలిచి ఉన్నాడు. యోగ్యత కలిగిన వారు నిక్కముగా అతనిని కాంచగలరు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. ఓమజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. जय श्री कृष्ण चैतन्य प्रभो नित्यानंद श्री अद्वैत गदाधर श्रीवासदि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. ఇప్పుడు పరీక్షిత్ మహారాజు చరిత్ర ప్రారంభమవుతుంది. సో వాళ్ళ జన్మము కూడా చాలా దివ్యమైన ఒక భగవంతుడు స్వతహా వాళ్ళని రక్షించేది. సో అశ్వత్థామ తన తండ్రి ద్రోణాచార్య వాళ్ళు వద తర్వాత చాలా కుపితుడై వాళ్ళు దుర్యోధనుడికి వాళ్ళు మాట ఇచ్చేది, నేను వాళ్ళని నాశనం చేస్తాను. సో అయితే దుర్యోధనుడికి కూడా ఏమి వీళ్ళు అశ్వత్థామ ఇలా చేస్తాడు అని తెలియదు. వాళ్ళేమో యుద్ధం చేస్తాడు, వాళ్ళు ధర్మయుద్ధ వెనకాలి జరుగుతుండేది. సో బట్ ఎనీవే ఇది అశ్వత్థామ సంపూర్ణము కంప్లీట్ వాళ్ళు ఏం చేస్తున్నారనేది తెలియదు వాళ్ళకి. ఆ రకంగా వాళ్ళు ఆ ఉప పాండవుల్ని వాళ్ళని వధించుతారు. తర్వాత ఇప్పుడు అశ్వత్థామ కదా పరీక్షిత్ మహారాజును వధించేదానికి వాళ్ళు ఉత్తర గర్భంలో ఉండే లాస్ట్ వీళ్ళు డైనాసిటీ వాళ్ళ వంశం కంటిన్యూ అవ్వాలి అంటే ఇప్పుడు ఎవరు లేరు, సో ఇది వీళ్ళే. సో వాళ్ళని కూడా వధించే ఒక ప్రయత్నం. సో అయితే పరీక్షిత్ మహారాజు సామాన్య వ్యక్తి కాదు, సాక్షాత్ మహాభాగవత అని చెప్పేది. మహాభాగవత అంటే వాళ్ళు భక్తుల్లో ఉత్తమోత్తములు వాళ్ళు. సో భగవంతుడు ఎలా అవతరించుతారో అలానే వాళ్ళ శుద్ధ భక్తులు కూడా అవతరించేది భగవంతుడి కార్యం చేసేదానికి. సో పరీక్షిత్ మహారాజు అలా ఒక భక్తుడు, మహాభాగవత. సో ఇక్కడ వాళ్ళకి భగవంతుడు వాళ్ళని రక్షించేదానికి భగవంతుడు ప్రవేశించింది ఉత్తర గర్భం ప్రవేశించి వాళ్ళ వివరణ భగవంతుడు కనిపిస్తారు ఎవరికి, పరీక్షిత్ మహారాజుకి. సో అది కూడా భగవంతుడు ఒక అనుగ్రహం. భగవంతుడు కనపడు సామాన్యంగా మనకి, మన హృదయంలోనే భగవంతుడు ఉన్నాడు పరమాత్మ, అయితే మనకి కనపడు. అయితే సంపూర్ణ పరిశుద్ధులైన జీవులు, భక్తులు, శుద్ధ భక్తులు, వాళ్ళకి భగవంతుడు కనిపిస్తారు. ప్రేమాంజన చురిత భక్తి విలోచనైన సంతః సదైవ హృదయేషు విలోకయంతి యం శ్యామ సుందరం అచింత్య గుణస్వరూపం గోవిందం ఆది పురుషం తమహం భజామి. సో భగవంతుడు వాళ్ళకి సదాను కనిపించే ఒక శక్తి ఉంది. సో ఇంకా తల్లి గర్భంలో ఉంటేను ఇది సామాన్యంగా ఇది ఇలా కాదు, ఎవరికి ఇలా భగవంతుడు కనపడు. ఇక్కడ చెప్పినట్లు 7 మాసాలు మనకి ఒకటి తల్లి గర్భంలో సుసుప్తి అంటే అన్కాన్షియస్, ఏమి మనకి తెలియదు, ఏం జరుగుతుంది అనేది తెలియదు మనకి. అలా మద్దు ఆ స్థితి భగవంతుడు. ఏంటంటే భగవంతుడు భౌతిక జగత్లో మనకి ఇంకా దేహము తయారవ్వలే, భగవంతుడు చేసే ఒక వ్యవస్థల దానికి. సో ఒక 7 మాసాలు కావాలి దానికి స్వతంత్రంగా ఉండేదానికి. సో భగవంతుడు అంతవరకు మనకు ఆ జీవాత్ముడికి 7 మాసాలు ఒక కంప్లీట్ సుసుప్తి, ఒక అన్కాన్షియస్ స్టేజ్లో ఉంటాం. సో తర్వాత ఒకటి కాన్షియస్నెస్ అని మనకి 7 మాసాలకి వచ్చేది. సో ఇది ఎన్ని మాసాలు అయిందో అప్పుడు తెలియదు, బట్ ఎనీ మోస్ట్ 7 మాసాలు అయిందే అనుకుంటాను ఈ టైంకి. సో పరీక్షిత్ మహారాజు 7 మాసాలు అయినా తెలియదు. ఎనీవే అయితే పరీక్షిత్ మహారాజు చెప్పేది ఇక్కడ వాళ్ళు భగవంతుడిని కంప్లీట్గా వాళ్ళు చూశారు. సో శ్రీకృష్ణుడు వాళ్ళ వస్త్రము, వాళ్ళ రూపము, ప్రతి ఒక్కటి వాళ్ళు చూసి వాళ్ళు ఆకర్షితులయ్యారు. సో ఇది సహజం ప్రతి జీవుడికి భగవంతుడు సర్వాకర్షణం. సో పరీక్షిత్ మహారాజ్ చూసి తర్వాత ఎవరు ఈ వ్యక్తి అని వాళ్ళు అన్వేషిస్తున్నారు ఈ వ్యక్తిని. సో దానికోసం వాళ్ళకి
తర్వాత కూడా వాళ్ళు పేరు పరీక్షిత్ అని పెట్టేది వాళ్ళకి. సో మహావీరుడు అని చెప్తుండేది. మహావీరుడు ఎలాంటే ఆ బ్రహ్మ తేజస్ని వాళ్ళు సహించారు వాళ్ళు. సో మొదటి నుంచినే వాళ్ళకి ఒక గొప్పతనం, ఆ శక్తి ఉంది వాళ్ళకి. తర్వాత వినేది కలి పురుషుడినే వాళ్ళు శిక్షించేదానికి వెళ్తారు వాళ్ళు. సో అంత పరాక్రమవంతుడు. ఎలా అర్జున, భీమసేన, సో వాళ్ళ తాతగారు అంతే వీళ్ళు. పరీక్షిత్ మహారాజ్ కూడా చాలా పవర్ఫుల్. పరీక్షిత్ మహారాజ్ ఎంపరర్, వరల్డ్ ఎంపరర్. సో భగవంతుడు ఇక్కడ డిస్క్రిప్షన్ ఒక అంగుష్, ఇది మన థంబ్, బొటన వేలు పరిమాణం. సో భగవంతుడు సైజు ఇక్కడ కనిపించింది. సో భగవంతుడు ఎలా కావాల్సింటే సైజ్ చూపొచ్చు. అండాంతరస్థ పరమాణు ఛాయాంతరస్థం. సో అండాంతరస్థ భగవంతుడు ఈ భౌతిక బ్రహ్మాండంని ప్రవేశించాడు. ఫస్ట్ గా మహావిష్ణు చాలా పెద్ద గాత్రం భగవంతుడి రూపం, మనకి కల్పించుకునేది కాదు. కేవలం భగవంతుడు దీని నుంచి చర్మ రంధ్రాల నుంచి అనంతకోటి బ్రహ్మాండాలు వస్తుంది. ఎంత పెద్ద గాత్రం ఉండొచ్చు మహావిష్ణువు. అదే మహావిష్ణు మరలా ప్రవేశించేది గర్భోదక్షాయి విష్ణు, మరలా క్షీరోదకషాయి విష్ణు. సో చిన్న ఒక అణువులను అండాంతరస్థ పరమాణు ఛాయాంతరస్థం, పరమాణు ఆటం. సో భగవంతుడు సో అంత చిన్నగాను కూడా అణోరణీయ మహతోమయ్య. సో భగవంతుడు అన్ని చిన్నదానికిన చిన్నవాడు, మహతోమయ్య అన్ని పెద్దదానికి పెద్దవాడు. సో భగవంతుడు సర్వవ్యాపకుడు, ఏది కూడా భగవంతుడికి అసాధ్యం కాదు. సో ఆ రకంగా ఇక్కడ ఎక్స్ప్లెనేషన్ ఇస్తుండేది. సో భగవంతుడు ఇప్పుడు బొటన వేలు ఆ సైజ్ కి కనిపిస్తున్నారు భగవంతుడు. సో ఇక్కడ ఆచార్యులు దాన్ని మనకి ఎక్స్ప్లెనేషన్ ఇస్తుండేది. భగవంతుడు అలాగే మనకు అర్చామూర్తి, అర్చా విగ్రహ భగవంతుడు మనకి కనిపేది, మనకు సేవ భాగ్యం కల్పించేది. లేకుంటే భగవంతుడు ఇంత గొప్ప రూపం, పెద్ద రూపం, విశ్వరూపం భగవంతుడు అలా వస్తే మేము సేవించే ఎలా అవుతుంది భగవంతుడికి? మనకు కాదు. దానికోసం భగవంతుడు మనకి తన ప్రేమ మరలా మేము పొందేదానికి భగవంతుడు మనకి అవకాశం, ఒక అర్చామూర్తిగా భగవంతుడు వచ్చి ఒక చిన్న రూపంగా సో భగవంతుడు మన సేవని స్వీకరించేది. సో మనకు ఇప్పుడు భౌతిక పదార్థాలే కనిపించేది. మనకి ఈ భౌతిక దేహం దొరికిన కారణం మనకి ఆధ్యాత్మిక వస్తువు, ఆధ్యాత్మిక ఆత్మ ఏమీ కనపదు. సో భగవంతుడు తన శక్తితో దీంట్లో ప్రవేశించారు. సో అర్చా విగ్రహ. సో ఇది ఇది ఆధ్యాత్మికమైనది. భగవంతుడ ఒక శక్తి నుంచి ఇది మనకి దొరికేది. సో సాక్షాత్ అర్చావతారమే, అర్చావతారం భగవంతుడు ఒక అవతారమనే మనం స్వీకరించి సేవించేది. అది కూడా ఇక్కడ భౌతిక భావన కలిగిన భక్తులు అర్చా విగ్రహం సంపూర్ణమైన ఆధ్యాత్మిక రూపంగా స్వీకరింపవలెను. దాన్ని ఎన్నడను భౌతికమని భావింపరాదు. బద్ధ జీవుని విషయమున ఆత్మ అనాత్మలకు భౌతిక పదార్థం అపార భేదమున్ననో భగవానుని విషయమున మాత్రము అవి రెండును అభేదములు. శ్రీకృష్ణ భగవాను విషయమున సమస్తము ఆధ్యాత్మికమే ఉన్నట్లు భగవానుతో సన్నిహిత సాచర్యమైన శుద్ధ భక్తుని విషయమునందును ఆధ్యాత్మిక స్థితికి అన్యమైనది వేరొకటి ఉన్నది. సో మనకు ఈయన భోగించాలి, ఈయన ఆనందించాలి అని మన ఒక భావన ఉంది. దానికే భగవంతుడు దాన్ని ప్రత్యేకంగా ఒక శక్తి, భౌతిక శక్తి అని చేసి మనకి అది పెట్టారు. లేకుంటే ఆ భావన లేకుంటే అన్నిని కూడా ఆధ్యాత్మికంగా కనిపిస్తుంది. సో శుద్ధ భక్తులు వాళ్ళు చెప్పేదిని మనకి కనిపిస్తుంది. ఎంతో అచర వస్తువులు అంత ప్రత్యేకంగా కనిపిస్తుంది. అయితే వాళ్ళు చెప్తారు మహాభాగవతులకి అన్ని కూడా కృష్ణుడే కనుపుతాడు అన్ని వైపు అని చెప్పేది. ఏం చెప్తే స్థావర జంగమ దేకి నా దేకి తారామూర్తి సర్వత్ర దేకి ఇష్టదేవ స్ఫూర్తి అని చెప్పేది. మనకి ఎంతెంతో వస్తువులు, ఎంతెంతో జంతువులు కనిపిస్తుంది. అంత సపరేట్ కనిపిస్తుంది. ఒక వ్యక్తి, ఒక మన్ను, ఒక రాయి, ఒక పర్వతం, ఏమేమో కనిపిస్తుంది. ఒక జలము, గాలి, ఎంత ప్రత్యేకం. సో శుద్ధ భక్తులకి అది వాళ్ళకి కనిపిస్తుంది. అయితే ప్రతి ఒక్కటినో కృష్ణుడి సంబంధంలో వాళ్ళు కృష్ణుడే కనుపుతాడు. ప్రతి అణువులను కృష్ణుడే ఉన్నట్లు వాళ్ళకి కనిపిస్తుంది. ఈ మహాభాగవత, ఈ పరీక్షిత్ మహారాజ్ కూడా అలాగే ఒక మహాభాగవత. వాళ్ళకి భౌతికం అనేది లేదు. వాళ్ళకి భౌతికం ఉంటే మనకు ఆ వస్తువుని ఎలాగ మన స్వార్థానికి, మన ఇంకొక రకంకి దాన్ని వినియోగించవచ్చు. ఆ భావన దృష్టి ఉంది. దానికోసం భగవంతుడు దాన్ని భౌతిక జగత్తులో అలాగా సృష్టించాడు.
సో ఇక్కడ శ్రీకృష్ణ భగవానుడు తన భక్తుడ రక్షకుడు. కౌంతేయ ప్రతిజానిహి నమే భక్త ప్రణశ్యతి. సో అని చెప్పినట్లు భగవంతుడు పరీక్షిత్ మహారాజుని రక్షించుతుండేది. సో ఎన్నడూ నశింపరు అని శ్రీకృష్ణ భగవానుడు భగవద్గీత ఆశ్వాసం వసగి అన్నాడు. భగవాను నుంచే రక్షింపబడి ఉండేది కారణమైన భగవద్భక్తుడు ఎవరును వధింపలేరు. అదేవిధంగా భగవానుడు సంహరించగోరిన వానిని ఎవరును రక్షింపలేరు. ఇప్పుడు అర్జునుడిని భగవద్గీత మహాభారత యుద్ధం భగవంతుడు వాళ్ళని రక్షించడానికి భగవంతుడే ఉన్నారు. సో ఏ రకంగా ఎవరెవరో ఏమి ప్రయత్నించారు. భీష్మ పితామహులు ప్రయత్నించారు. ఒక టైము 5 బాణాలని తయారు చేశారు అంత పాండవుల్ని వధించాలి. సో భగవంతుడు దాన్ని ఏ రకంగా దాన్ని చేశారు, ఆ ప్లాన్ని ఇచ్చేశారు, ఫైల్ చేశారు. తర్వాత వాళ్ళు ఇంకేమి వధించాలి భీష్మ పితామహుడు. సో భగవంతుడే ఆ రథ చక్రంని తీసి వాళ్ళని వధించినారు. సో స్వతహా భగవంతుడు నేను నన్ను భక్తుడు అర్జునుని మీరు వధించకపోవద్దు అని చెప్పింది. సో తర్వాత ద్రోణాచార్య వాళ్ళు ఎంతెంత ప్లాన్స్. సో కర్ణ వాళ్ళ ఒకటి యాదో అస్త్రం, అది యాదో సర్పది యాదో అస్త్రం. సో అప్పుడు కూడా భగవంతుడు ఆ రథంనే కిందలోగా ఇచ్చేశారు. సో కాదు, ఏ రకంగా భగవంతుడు ఎవరిని రక్షించాలి అంటే ఎవరు కూడా వధించకపోవచ్చు. సో ఎవరైనా భగవంతుడు వధించాలి అంటే ఎవరు కూడా రక్షించకపోవచ్చు. ఆ జయద్రథుడు సో భగవంతుడు ప్లాన్. సో వాళ్ళు వధ కావాలి. సో ఎంత కురు సైన్యం అంతంత కురు నాయకులు వాళ్ళందరూ వచ్చి వాళ్ళు రక్షణకి నిలుచుకో ఉంటేనో భగవంతుడు వాళ్ళని వధించారు. సో ఒక సూర్యాస్తమని సో ఎక్లిప్స్, సోలార్ ఎక్లిప్స్ ఏమో ఆ టైంకి చేసి భగవంతుడు ఆ సూర్య మునుగునట్లు చేసి వధించారు. సో అది కాదు, ఎలా అయినా భగవంతుడు సంకల్పము ఉండేది, సత్య సంకల్ప. భగవంతుడు ఏం సంకల్పించాడో అదే అవుతుంది, దాన్ని ఎవరు కూడా మారేకి అవ్వదు. సో ఇంకొకటి నేను ఆలోచిస్తుంటే పరీక్షిత్ మహారాజు గురించి నాకు అంత బాండవులు విన్నాం మనం. పరీక్షిత్ మహారాజు గురించి వినలేదు అంటే ఈ ఒక సన్నివేశం విన్నాను. ఈ రకంగా వాళ్ళ లాస్ట్ గా వాళ్ళు మరణం అవ్వేది అది వింటాం మనం. సో వాళ్ళ జననము ఒకటి గొప్పది, వాళ్ళ మరణము ఒక రకంగా గొప్పది. సో మేము వాళ్ళ గురించి వినలేదు. సో అయితే భాగవతంలో మెయిన్ హీరో శుకముని వాళ్ళు చెప్తుండేది, పరీక్షిత్ మహారాజు వింటుండేది. సో ఇదంతా మనకి మొదటి నుంచినే మన పిల్లలు వీళ్ళంతా తెలుసుకొనాలి. ఈ రియల్ హీరోస్ పరీక్షిత్ మహారాజు, పాండవులు అంతా తెలుసుకొనాలి మనం. సో వాళ్ళు తల్లి గర్భముననే వాళ్ళకి భగవంతుడు ఎలా రక్షించారు. సో రియల్ హీరోస్ వీళ్ళంతా. మన ఎడ్యుకేషన్ సిస్టంలో ఇవంతా ఉండదు. మనం ఏదేదో ఎవరెవరో హీరోస్, అలెగ్జాండర్ ద గ్రేట్, ఇంకొకరు గ్రేట్ అని మేము వింటాము. సో వాళ్ళంతా కాదు, వీళ్ళంతా రియల్ హీరోస్. ఎప్పుడు వీళ్ళ కీర్తి నేను వింటుండింది, నేను వినింది. పాండవులు యుధిష్ఠిర్ మహారాజు కీర్తి అంతా పైన గ్రహాలు స్వర్గలోకాలకి కూడా వీళ్ళ గురించి వీళ్ళ కీర్తిని విన్నారు. అలాగే పరీక్షిత్ మహారాజు కూడా. సో వీళ్ళ కీర్తి అనేది అది ఎప్పుడు కూడా ఎల్లప్పుడు కూడా ఉంటుంది, ఇది శాశ్వతంగా ఉంటుంది. ఎంతో యుగ యుగాలు అవుతాను, ఎంత సంవత్సరాలు అవుతాను, అది నశించదు ఆ కీర్తి. ఈ భగవద్గీత గురించి చెప్తారు. సో భగవంతుడు యాక్చువల్ శ్రీకృష్ణుడు సర్వదా తన కీర్తి ఉంది. అవుతాను కూడా ఒక సన్నివేశంలో తన గురువు భగవంతునికి ఆశీర్వదించింది, ఎవరు సందీపని ముని. సో నువ్వు చెప్పే మాట ఎప్పుడు శాశ్వతంగా అది కీర్తి ఉన్నట్లు అని వాళ్ళు ఆశీర్వదించేది అని చెప్తారు. సో భగవంతుడికి ఎవరు ఆశీర్వదించేది వద్దు. అదే కూడా భగవంతుడు తన భక్తులు అంత నిత్య ఆత్మీయ ఇది ఉండే కారణమున సో వాళ్ళ గురు సందీపుని ముని ఒక టైము వాళ్ళకి నీ చెప్పే మాట ఎప్పుడు కూడా అది ఎల్లప్పుడూ అది వేదాలు ఎలా ఒకటి సర్వకాలము అది ఫ్రెష్గా ఉంది, ఆ జ్ఞానం అనేది నశింపవదు, అలాగే నీ మాట అని సో అప్పుడు చెప్తారు. దానికోసం భగవంతుడు భగవద్గీత అనేది కూడా ఎల్లప్పుడూ అది ఎవరు ఫ్రెష్గా ఉంటుంది. సో మనం దాన్ని లాభం పొందొచ్చు. భగవంతుడి కీర్తి అనేది ఎప్పుడు కూడా ఆ రకంగా కూడా ఒకటి చెప్పే మాట. ఎస్, సో ఇక్కడ చెప్పేది తర్వాత భగవంతుడికి ఒకటి సూర్యుడు మంచు తీరను నశింపజేయ రకంగా, అంటే ఒకటి ఏమి సూర్యుడు అంత శక్తిమంతుడు, అంత హీట్ ఉంది, అంత వేడిమి ఉంది.
సో అలాగే చెప్తుండేది భగవంతుడు ఈ బ్రహ్మాస్త్రం అంత గొప్ప అస్త్రం ఉండొచ్చు, అది భగవంతునికి అదేమి చిన్న ఇది అంతే. భగవంతుడికి ప్రతి ఒక్కటి భగవంతుడి సృష్టినే. సో ఆ బ్రహ్మాస్త్రం భగవంతుడి సృష్టినే. దాన్ని న్యూట్రలైజ్ చేసేది ఏం భగవంతుడికి పెద్ద పని కాదు. ఎస్, సో అచింత్య శక్తి. సో భగవంతుడు ప్రతి ఒక్కటి అచింత్య. భగవంతుడు ఎంత చిన్నవాడవచ్చు, ఎంత పెద్దవాడవచ్చు, సైజు ఏమైనా భగవంతుడు అదృశ్యుడు అవ్వచ్చు, భగవంతుడు కనిపించవచ్చు, ఏదైనా చేయొచ్చు భగవంతుడు. భగవంతుల వస్త్రము అని చెప్పారు. దశ దిక్కులు, ఇక్కడ దశ దిక్కులు అంటే భగవంతుడు అన్ని వైపు ఉన్నాడు. సో ఆ రకంగా 10 డైరెక్షన్స్, పైన కింద, ఈస్ట్ వెస్ట్ నార్త్ సౌత్ అండ్ కార్నర్స్. సో ఇది ఇప్పుడు 10 డైరెక్షన్స్ అని దశ దిక్కులు అని చెప్పేది. జీవుడు గుణరీత్యా భగవానుతో ఏకమయ్యేను, పరిమాణ రీత్యా ఆత్మ మరియు పరమాత్మల నడుమ గొప్ప భేదం కలదు. జీవ ఈశ్వరులు ఇరువురును సర్వత్రా వ్యాపించి ఉన్నవారుగా భగవద్గీత యందు ఏన సర్వం ఇదం తతం తెలుపబడినను వారి వారి సర్వవ్యాపకత్వములందు భేదము కలదు. జీవుడు లేదా ఆత్మ ఒక దేహములకు మాత్రం పరిమితమై ఉండగా పరమాత్మ దేశకాలాతీతంగా సర్వత్రా వ్యాపించి ఉన్నాడు. మయా తతమిదం సర్వం జగదవ్యక్తమూర్తిన. సామాన్య జీవుడు కనుక తనకున్నటువంటి సర్వవ్యాపకతను ద్వారా వేరొక జీవునిపై ప్రభావం చూపలేడు. కానీ పరమాత్ముడు అన్ని ప్రదేశములపై, అన్ని కాలములందు సమస్త జీవులపై తన ప్రభావమును అనంతముగా చూపగలడు. ఆ రీతి దేశకాలాతీతముగా సర్వత్రా వ్యాపించి ఉండట చేతనే అతడు పరీక్షణ్ మహారాజు యొక్క తల్లి గర్భమున ప్రవేశింపగలిగెను. సో భగవంతుడే అందరికీ రక్షకుడు. నిత్యో నిత్యానాం చేతనానాం యూకోయో బహునాం విదాతి కామ. హరే కృష్ణ. ఇంకెవరేమైనా చేర్పిస్తారా? చేర్పేయండి.